비염과 코골이, 수면 무호흡증이 있는 김남준 씨는 평일 동안 쌓인 피로를 풀기 위해 대부분의 주말을 잠으로 보내기 일쑤입니다. 황금 같은 시간을 좀 더 알차게 보낼 수 있으면 좋으련만 낮마다 밀려드는 잠을 이겨내기엔 역부족입니다. 주말에 이제 일어나서 이제 밥을 먹고 그리고 뭐 한두 시간 있다가 이제 졸음이 좀 와요. 그러면 이제 자면은 이제 거의 한 3, 4시 뭐 늦으면은 5, 6시 저녁 이렇게까지 잠을 좀 많이 자는 편이에요. 코를 너무 심하게 고는 나머지 가족이 자는 모습을 촬영해주기도 했습니다. 이제 걱정을 좀 많이 하죠. 이 코 고는 것뿐만이 아니고 수면 무호흡도 있으니까 거기에 대해서 잘못될까 싶어서. 코는 왼쪽 오른쪽 할 것 없이 막혀 있습니다. 냄새도 잘 맡지 못하죠. 결국 숨을 이제 원활하게 쉰다는 느낌이 별로 없습니다. 좀 시원하게 숨을 쉬고 싶은데 보통 항상 막혀 있으니까. 냄새를 잘 맡지 못할 정도로 코가 막혀 있다는 건 심각한 문제입니다. 김남준 씨는 코막힘 증상부터 먼저 치료하길 원했는데요. 검사를 해보자 비중격 만곡증이 발견됐습니다. 그 다음에 다시 소독을 완전히 CT를 보시면 비중격이 이렇게 오른쪽으로 휘어 있거든요. 네, 그래서 당연히 그럼 오른쪽이 좁아져서 숨이 막힐 건데 보면은 비염 점막이 이렇게 튀어나와 있어요. 그래서 결국은 왼쪽도 막히는 거예요. 그러니까 지금은 수술을 비중격 바로 잡는 것도 중요하고요. 비염을 해결을 해서 수술을 같이 해주게 되면은 이제 양쪽 다 이제 코가 뚫리는 거죠. 우리가 이제 냄새를 맡는 신경이 내려오는 부분이 이쪽 부분인데 이쪽에 지금 축농증이 지금 다 있거든요. 그래서 수술을 하고 나서 환기가 잘 되고 회복이 잘 되면은 이제 한 50에서 한 70% 정도는 이제 이 냄새 맡는 것도 좀 호전이 많이 될 거예요. 비중격 만곡증은 콧구멍을 둘로 나누는 벽인 비중격이 휘어지면서 코막힘을 유발하는 질환인데요. 주로 좁아진 쪽에서 나타나지만 경우에 따라 반대쪽이 막히기도 합니다. 많이 해요, 오른쪽으로. 코가 휘게 되면 그걸로 인해서 휜 쪽, 좁아진 쪽은 이제 코로 숨쉬기가 힘들어지게 되죠. 근데 반대쪽으로 그럼 숨을 쉬면 되는데 그렇지 않는 이유가 우리가 이제 점막이 결국엔 보상적으로 자라나게 됩니다. 왜냐하면 공간 자체가 그냥 넓어버리면은 우리가 숨을 들여 마실 때 잘 안 들여 마셔지거든요. 그리고 빨대를 생각해 보시면 빨대가 어느 정도 좁아야지 좀 잘 빨아지잖아요. 비중격 만곡증이 있다고 해서 항상 수술을 해야 되는 건 아닙니다. 비중격 만곡증이 있을 때 그 방향과 그 다음에 내시경 소견이나 CT 소견이나 일치하는 코막힘이 있을 경우에 그때 수술을 진행하게 됩니다. 비염과 달리 비중격 만곡증은 콧물이나 재채기 등의 증상이 없는데요. 다만 환자의 대다수가 비염을 동반한 경우가 많아 진찰이 필수입니다. 우리가 청소년기에 비중격이 급성장을 하는데 그때 외상을 입게 되면 그대로 이제 작은 충격, 작은 충격이 있더라도 그대로 붙는 경우가 있어요. 그러면은 이 상태로 유지가 되면서 코막힘을 유발하고 이렇게 되는 경우가 있고요. 매부리가 있으시고 비중격 만곡증 환자에게 흔히 발견되는 매부리 코도 함께 교정해 코끝의 지지력을 높여주기로 했습니다. 비염으로 인해 코 안쪽에 있는 하비갑계가 커지면 숨길이 좁아져 코막힘 증상이 생길 수 있습니다. 먼저 전방부의 점막을 보존하면서 하비갑계의 부피를 저온의 고주파로 줄여줍니다. 비염과 함께 발견된 축농증도 치료를 해주는데요. 내시경 축농증 수술은 절개를 하지 않지만 염증이 심해 출혈이 생기면 시야를 가릴 수 있습니다. 따라서 안전한 수술을 위해 내비게이션을 활용합니다. 이 바깥쪽에 보이는 부분이 눈을 받치고 있는 뼈입니다. 이 뒤쪽에 보이는 이 공간이 이제 뇌를 받치고 있는 뼈입니다. 그래서 내비게이션을 이용해서 정확히 그쪽으로 지금 가는지 확인을 하고 있어요. 이제 매부리 코 교정을 동반한 비중격 교정술을 시행합니다. 비중격은 구조적으로 코의 기둥 역할을 하기 때문에 반드시 최소한으로 절제해야 하는데요. 비중격 연골의 하부와 후방부를 골부에서 분리해 중앙에 위치시켜보면
연골의 길이가 길어져 골보와 겹치는 부분이 생기는데요. 이를 잉여 연골이라고 합니다. 이것을 제거해 연골을 정중앙에 자리하게 하죠. 오른쪽 코 공간이 이렇게 펴져서 숨 쉬는 공간이 이제 완전히 생겼죠. 숨을 잘 쉴 수 있도록 비강이 넓어진 걸 확인했습니다. 비중격 교정술로 얻은 잉여 연골은 코의 모양을 다듬는 데 활용하는데요. 코의 기능적인 개선과 심미적인 부분을 모두 고려합니다. C자 모양도 다 없어지고요, 지금은. 그 다음에 옆에서 봤을 때 매부리도 지금 거의 없는 상태입니다. 이제 제가 코끝을 높이 맞춰서 이제 조절을 할 건데, 코의 최종적인 모양을 잡고 절개 부위를 봉합합니다. 이제 무사히 회복할 일만 남았네요. 조금 일반적인 접근 방법을 어려운 이제 비중격 만곡증 환자분들 같은 경우에는 바깥쪽 접근 방법이 필수적입니다. 그리고 재수술 같은 경우도 마찬가지로 바깥쪽 접근을 방법을 요구하는 경우가 많은데요. 바깥쪽 접근 방법을 하게 되면은 그 접근 방법 자체가 코의 여러 가지 구조를 다 노출시키고 수술하는 방식이기 때문에 어떠한 미용적인 변화를 가져오는 수술 방식과도 동일한 접근 방식입니다. 그렇기 때문에 두 가지 수술, 그러니까 두 마리 토끼를 다 잡기 위해서 이러한 수술 방식을 이용할 수 있습니다. 열흘 뒤 김남준 씨가 다시 병원을 찾았습니다. 아직 부기가 남아있긴 하지만 코의 모양이 달라진 걸 알아볼 수 있는데요. 기능적인 부분도 많이 개선됐을까요? 불편하신 거? 아직은 코 붓기가 네. 아직은 그렇죠. 조금 덜 빠져서 그렇죠. 그래도 전보다는 좀 숨이 네. 좀 잘 쉬어지더라고요. 음식 좋아지시죠? 그리고 코골이 같은 경우도 와이프가 전보다는 좀 안 군다고 다행이네요. 하더라고요. 좋습니다. 코골이가 없어졌다고 하더라고요. 휘어진 비중격을 바로 잡아준 덕분에 숨쉬기가 수월해지고 여러 증상도 호전됐습니다. 비중격이 예전에 이쪽으로 칼같이 튀어나와 있던 부분들이 있었어요. 그리고 앞쪽은 또 왼쪽으로 좀 휘어 있었고 그 부분 지금 잘 펴져 있는 상태고요. 뒤쪽 벽까지 잘 보이는 상태로 지금도 조금 붓기가 있지만 시간이 지나면서 더 좋아지실 겁니다. 확연한 차이를 카메라에 담아보는데요. 코가 가지런해지자마자 생긴 변화가 무척 반갑습니다. 이제 전반적으로 나아진 것 같고요. 그다음에 원래 있던 이제 요 매부리도 지금은 이제 어느 정도 쭉 정리가 됐고, 사실 아직은 붓기가 좀 덜 빠진 상태라서요. 하지만 말씀드린 대로 골격 상태 정도를 보는 거고, 그리고 이제 시간이 지나면은 이제 코끝도 조금 내려오면서 더 자연스러운 라인 형성이 되실 거예요. 아까 보니까 이것들 전체적인 인상도 전보다 부드러워졌습니다. 비강을 넓혀준 후로 잠을 잘 잘 수 있게 되면서 얼굴에 드러나는 피로가 줄었기 때문이기도 합니다. 좀 이상한. 전에는 뭐 한 30-40% 숨을 쉬었다면 거의 한 80-90%까지도 숨을 쉬는 게 많이 좋아질 것 같아요. 그리고 특히나 이제 아침에 일어났을 때 전보다는 조금 이제 좀 피곤감이 좀 덜하고, 지금은 낮잠도 전에는 매일 잤었는데 지금은 좀 낮잠을 지금 한 번도 안 잤거든요. 코 성형보다는 좀 매부리 코가 있다 보니까 기능적인 면을 좀 우선시했고요. 하지만 하고 나니까 이런 기능적인 부분 말고도 미용적인 부분에서도 좀 효과를 보니까 그 부분이 참 좋은 것 같습니다. 황난희 씨는 작년에 비중격 만곡증과 충농증을 치료했습니다. 오랫동안 이어졌던 비성 두통이 호전돼 중요한 시험을 준비하는데도 큰 도움이 되고 있죠. 머리가 하얗던 이 모개가 좀 기분 나쁠 정도로 묵직하는 게 있잖아요. 왜 찌뿌둥하니 왜 그런 거. 그런데 요즘은 굉장히 가벼워갖고 이리 하면은 뭐랄까 꼭 날아갈 것 같은 기분, 그런 기분이다 감기네. 황난희 씨가 수술을 받은 건 사실 예기치 못한 사고에서 비롯됐습니다. 열에 부딪혔다 감기네. 생각하기도 싫구만 또 실현을 하라고 그래. 열에 부딪혔다 하면은 여기서 떨어져가 저기까지 갔다고 생각을 해보세요.
급한 볼일을 보러 나가던 중에 투명문을 제대로 보지 못한 건데요. 예기치 못한 사고로 코를 다치는 경우는 생각보다 흔합니다. 그날 마감날이라 4시 양쪽으로니까 12시에 점심시간이니까 그 시간이 아니면 낼 수가 없는 거라. 그 차라리 학교를 포기하면 포기했지. 그거 그날 안 내면 무효가 됐잖아요. 약 30년 전 코에 넣은 실리콘에 염증이 생기고 밖으로 나오는 바람에 치료가 불가피해졌습니다. 이제 지금 실리콘이 완전 코 밖으로 이제 튀어나와 있으셨어요. 이때 기억하시죠? 네, 완전히 튀어나와 있으셨고, 이때 코 보면은 코 바깥쪽으로 실리콘 튀어나와 있었고요. 네, 염증이 심해서 이제 뚫고 나온 겁니다. 실리콘을 제거하고 주저앉아버린 콧대를 세워야 했는데요. 비중격 만곡증과 충농증도 발견돼 함께 치료했습니다. 그래서 특히 또 실리콘으로 염증 생겼는데 다시 실리콘을 넣으면 코가 구축이라고 해서 이렇게 코가 말려 올라가는 증상이 생길 수도 있고, 그래서 실리콘에 의한 염증이 생겼을 때는 다시 실리콘 넣는 건 절대 추천드리진 않습니다. 이제 우리가 엉치라고 해서 우리 엉덩이 골이 있거든요. 그 위쪽에 등 쪽을 진피가 가장 두께도 좋고 흡수도 덜 되는 쪽입니다. 그래서 가장 좋은 진피를 사용해서 이제 수술을 진행을 하였습니다. 충농증 치료를 한 부위도 살펴봅니다. 화농성 액체가 고여있지 않고 깨끗합니다. 지난번에 약간의 충농증이 있어서 수술한 부위인데, 여기 이제 이마 쪽으로 가는 전두동으로 가는 길 쪽, 여기 이 부분을 수술했었거든요. 지금 뭐 재발 소견도 없고 길도 잘 열려있고 아주 좋은 상태입니다. 이렇게 휘어서 휘어져 있던 비중격을 바로 잡으면서 코 양쪽 공간이 넓어진 걸 CT 검사 결과를 통해 확인할 수 있는데요. 수술 2개월 차, 이제는 코가 안정적으로 자리를 잡은 상태입니다. 오랜 걱정거리가 자연히 줄어들고 심미적인 부분도 개선된 덕분에 거울을 보는 일이 많아졌다고 하는데요. 위기를 기회로 만든 셈입니다. 한 듯 안 한 듯 하면서 굉장히 좀 코가 예쁘고 복스럽다 이리 해주세요 해놨더만 여기가 조금 코 망우리가 여기 조금 그런 것 같아. 공부에 집중하는 시간 역시 늘어났습니다. 지금처럼 맑은 하루가 이어진다면 머지않아 좋은 결과를 맞이할 수 있겠죠. 그 공부하는데 지장도 안 받고 그렇게 좀 덜 아프고 머리가 찡찡하고 이러면 좀 기분도 그거 할 텐데 그리 살라고 내가 그게 그 고통을 받았는가 싶은 게 뒤바꿔 생각해보면 좀 굉장히 좋아요. 아, 내가 살기 위해서 그렇게 힘든 일이 있었구나 그런 생각이 들어요. 가장 큰 장점은 기능을 잡을 수 있다는 점입니다. 비중격이라는 구조는 우리가 이제 집을 지을 때 집으로 치면 기둥이라고 생각하시면 됩니다. 그래서 그러한 지지대를 제대로 세우면서 기능적인 거를 잡게 되고요. 그럼으로 인해서 양쪽의 기류가 비슷하게 들어가게 함으로 인해서 코막힘도 해결하고 아까 말씀드린 그런 여러 가지 생길 수 있는 합병증도 예방을 하게 되고 그와 더불어서 이제 미용적인 효과를 볼 수가 있게 되는 겁니다. 즉 이제 기능적인 게 가장 큰 이비인후과에서 수술했을 때의 장점이라고 볼 수 있습니다. 성대음이 어떠한 이유로 코로 빠져나가지 못해 입을 통해서만 나가는 상태를 폐쇄성 비음, 다시 말해 코맹맹이 소리라고 합니다. 주로 비염이나 충농증 등으로 인한 코막힘이 원인이 되죠. 어릴 때부터 코맹맹이 소리가 좀 심하다고 다들 하는 거랑 그다음에 코 여기가 위쪽에 콧구멍 뼈 있는 부분 거기가 항상 막힌 것처럼 불편해서 이런 소리 많이 내니까 주위에서도 그 소리가 좀 거슬린다는 말도 있었고 만성적인 코막힘 때문에 원치 않게 생겨난 이영걸 씨의 습관은 주변 사람들의 눈총을 쉽게 샀습니다. 가끔은 상처가 되는 말을 듣기도 했죠. 자연스레 말수가 적어지고 대인관계에도 어려움을 겪었습니다. 코가 좀 항상 답답한데 코 여기가 둥그스름하고 뭉뚱하니까 그게 사람들이 더 답답해 보인다. 알면
그러니까 비염이 있는 걸 아니까 그걸 보면 더 답답하다고. 코막힘과 더불어 코 모양에도 불만이 있는데요. 검사를 해보자 비중격 만곡증이 발견됐습니다. 코 그냥 딱 들어가는 길만 보게 되더라도 비중격이요 왼쪽으로 이렇게 휘어 있어요. 혀를 쭉 앞으로 입안도 살펴봅니다. 목젖이 비우하고 처져 있습니다. 일단은 눈으로 봤을 때 내시경상으로 봤을 때는 목젖이 이렇게 좀 많이 내려와 있어요. 그래서 이렇게 말씀하시지 않고 그냥 혀를 내밀 때는 거의 이 공간이 많이 좁아져 있죠. 이 목젖도 이렇게 내려와 있고요. 기도와 비강이 좁아져 수면장애 증상이 나타났고 비염과 약간의 축농증도 있습니다. 이 현재의 코 모습이거든요. 그래서 콧대가 조금 낮고 매부리가 약간 미세하게 있고요. 코끝이 조금 낮은 거를 이렇게 해서 콧대도 조금 올려주고 코끝도 그 높이에 맞춰서 좀 올려주는 요런 미용적인 부분도 같이 개선을 시켜드릴 겁니다. 끈이 동일하기 때문에 가장 큰 고민인 코막힘과 심미적인 부분을 함께 치료할 계획을 세워 낮아진 자존감을 회복할 수 있도록 도와줄 겁니다. 코 밑에 실밥이랑 그다음에 요 부목이 있어요. 특히 코를 이제 자꾸 이렇게 넘기는 증상 같은 경우는 이제 비염이나 축농증에 의해서 코가 이게 고여 있어가지고 그걸 이제 씻어내려고 하는 목적이 있고요. 그다음에 코가 뒤로 많이 넘어가거나 그래서 목을 많이 자극하게 되면 그러면 그거를 또 씻어내려고 하는 증상을 보이는 경우가 있거든요. 그런 경우는 후두도 많이 부어 있거나 후두에도 염증이 같이 생겨 있는 경우가 흔합니다. 그래서 그런 경우에도 원인이 코인 경우에는 코를 해결해 주면은 그러한 증상들이 좋아질 수 있습니다. 먼저 전신 마취하에 저온의 고주파로 목젖의 부피를 줄여줄 겁니다. 기도가 확보돼 코골이와 수면 무호흡증이 개선되는 효과를 볼 수 있죠. 코 안쪽으로 커진 합의갑계도 폐로 들어가는 온도와 습도를 일정하게 유지하도록 도와주는데요. 내비게이션을 이용해 부비강에 있는 염증과 고름을 제거해줍니다. 휘어져 있는 비중격을 잘라내고 연골의 탄성을 이용해 휘어있는 연골과 뼈를 교정합니다. 코의 모양은 실리콘으로 잡아줄 겁니다. 실리콘을 조심스럽게 삽입한 후 제대로 자리를 잡았는지 확인하는데요. 세밀한 검사로 몸속의 문제들을 함께 파악한 덕분에 한 번의 수술에 여러 문제를 해결할 수 있었습니다. 일주일 후 치료를 잘 마친 이영걸 씨가 병원을 방문했습니다. 떨리는 마음으로 수술 결과를 기다리는데요. 비중격 보면 잘 펴져 있고 뒷공간 잘 열려 있어요. 지금 이제 조금 점막을 조금 쪼그라뜨리는 솜을 넣었다 뺐기 때문에 지금 숨 쉬는 게 아주 원활할 건데 이제 오늘은 다시 조금 막힐 겁니다. 그러다가 이제 서서히 붓기 빠지면서 지금 이상으로 숨 쉬는 게 좋아지실 거거든요. 지금보다 더 좋아지실 거예요. 고주파를 쏜 목젖은 점점 부피가 줄면서 숨이 오가는 공간을 확보해 줄 겁니다. 그래서 이것도 한 일주일부터 이제 안쪽에 염증반을 일으키면서 회복이 되면서 조금씩 이제 붓기 빠지면서 맞아요. 앞뒤로도 좀 쪼그라들 거고 위아래로도 조금 쪼그라들 겁니다. 그러면서 코골이가 있었던 부분도 어느 정도 개선은 될 거예요. 이렇게 여기 코는 아직 부기가 덜 빠진 상태인데요. 전반적으로 좌우 균형이 맞고 오뚝해져 부기가 빠지면 더 자연스러워질 겁니다. 어느 정도 지금 골격이라든지 이런 라인을 봤을 때는요 남자다운 코 모양이 만들어져 있거든요. 콧대도 오똑하고 그다음에 코끝도 예쁘게 돼 있거든요. 이대로만 붓기 빠져주면 아주 기능적으로나 모양적으로나 좋을 것 같습니다. 한 달 정도 걸리죠. 맞아요. 한 3주에서 4주 정도 걸리죠. 거울에 비친 코를 찬찬히 살펴보는 이영걸 씨. 변화가 아직은 낯설면서도 만족스럽습니다. 네, 지금 일단 뾰족해지니까 아무래도 외관적으로 많이 다르다 해야 되나? 솔직히 사람 코끝만 달라도 좀 인상이 달라 보이니까 확실히 달라 보인다는 느낌이 많이 들어요. 말을 사람들 앞에서 잘 안 하거든요. 그 버릇 때문에. 그것만 없어져도 말 많이 해도 크게 문제 없을 것 같아서 그것만 해도 좀 사람 대인관계에서 많이 바뀔 것 같아요. 아무래도 사람들이 그걸 좀 은연중에 하나씩 틱틱 거슬린다는 느낌 많이 받는 데 있었으니까 그것만 해도 충분한 것 같아요, 저한테는. 박한나 씨는 10년 전 비염을 개선하기 위해 비중격 교정술을 했지만 다시 코막힘 증상이 생겼습니다. 수술이 잘못되면서 코가 내려앉았기 때문인데요.
작년 겨울에는 아이와 함께 있다가 코뼈 골절을 입었습니다. 엄청 활동적인 편이고 에너지가 많은 편이고 얌전하지 않아요? 코뼈는 얼굴의 중심부에 돌출해 있고 다른 안면 골격보다 약해 비교적 작은 힘으로도 쉽게 골절됩니다. 어린아이와 부딪히는 것만으로도 문제가 생길 수 있죠. 재우려고 저는 침대에 누워서 자는 척하고 있고 빨리 자자 하고 있는데 자기 싫으니까 일어나서 콩콩 뛰다가 제 위로 탁! 그래서 팍! 다른 병원을 찾아 검사를 해보자 코뼈 골절과 비중격 만곡증이 진단됐고 과거의 비중격 수술과 외상으로 인해 코가 말 안장처럼 푹 꺼져 보였습니다. 전반적으로 균형이 틀어지고 지지대가 없는 상태로 지내왔던 겁니다. 코끝이 주저앉으면서 이제 코 받쳐주던 게 이제 없어졌으니까 코끝이 주저앉으면서 콧구멍도 좀 작아지고 그러면서 코가 외적으로 보기엔 좀 울퉁불퉁하게 오히려 보이더라고요. 근데 그 대학병원에서 또 의사 선생님이 이제 수술하기 너무 어려운 코고 성형을 했을 때 또 부작용이 생길 수도 있고 이런 얘기를 하니까 좀 무서워가지고 그때 또 처음 비염 수술했을 때 너무 고생했거든요. 한 일주일 정도 입원해 있으면서 그래서 좀 무서워가지고 그냥 포기하고 살고 있었죠. 두려운 마음은 여전했지만 더는 치료를 미룰 수 없어 코를 재건하는 수술을 받았습니다. 비중격 양쪽으로 쫙 잘 펴져 있고요. 그 다음에 이제 공간도 충분히 양쪽이 다 확보가 돼 있는 상태입니다. 코의 지지력을 회복하는 데에는 자가 늑연골이 사용됐습니다. 환자의 몸에서 채취했기 때문에 염증과 이물 반응을 최소화할 수 있었죠. 이제 얼굴 사진에서도 약간의 안장코라고 해서 지지력이 약해지면 이 부분 아래쪽이 약간 내려오는 이런 안장코 증상이 생길 수 있습니다. 그런 것도 보였기 때문에 그걸 복원하기 위해서는 늑연골이 가장 최상의 재료입니다. 그렇기 때문에 늑연골을 이용해 가지고 이제 지지대를 바로 이렇게 세워줬고요. 어느덧 수술 4개월 차가 돼가는데요. 코막힘이 호전되고 얼굴의 입체감이 살아났습니다. 코가 좀 삐뚤었잖아요, 전에는. 근데 지금 이제 콧대가 바로 서니까 좀 인상이 깔끔해 보여서 좀 그런 부분에서 되게 만족스러워요. 비염 계속 있었고, 근데 지금 어쨌든 편하긴 편해요, 확실히. 수술하고 나니. 네. 비록 수술 실패와 외상으로 고통을 여러 번 마주해야 했지만 결과적으로는 그 부분들을 바로잡는 치료로 숨쉬기가 편해지고 오뚝한 코를 갖게 돼 만족스러운 나날을 보내고 있습니다. 무엇보다 아이에게 고마운 마음이 있다고 하는데요. 유아 덕분에 코도 다시 예뻐지고 또 숨쉬기도 편해지고 고맙죠 뭐. 효도했죠 뭐. 하루의 시작을 밝고 가볍게 맞이하셨나요? 만약 낮에도 졸음이 쏟아지고 몸이 무거운 상태가 며칠간 반복되고 있다면 수면의 질이 떨어지진 않았는지 확인해 보셔야 합니다. 삶의 질을 높이는 방법은 멀리 있지 않습니다. 특히 비중격 만곡증 같은 경우는 10명 중에 7명 이상이 갖고 있습니다. 근데 그냥 그런 상태를 제대로 잡지 않고 그냥 성형만 했을 경우에 시간이 지나서 콧대가 눌리거나 해서 비중격 만곡이 더 심해지고 기능이 더 악화되는 경우가 있거든요. 그렇기 때문에 그런 거를 고려하실 때 한 번쯤은 이비인후과를 방문하셔서 기능적인 부분도 확인을 한 후에 그리고 미용적인 부분은 이제 환자분이 어떻게 스스로 선택을 해서 진행을 하시는 게 좋을 것 같습니다.